అమూల్ రావడంతో వాళ్ళ అవుట్లెట్స్ ద్వారా అయితేనేమి, వాళ్ళ డిస్ట్రిబ్యూషన్ ఛానల్స్ అయితేనేమి, వీటి వల్ల అమూల్ రావడంతో మరో 2 లక్షల మందికి పరోక్షంగా కూడా ఉద్యోగ అవకాశాలు మెరుగవుతాయి. ఇదొక్కటే కాదు, లక్షల మంది రైతన్నలకు, లక్షల మంది అక్క చెల్లెమ్మలకు, ఈ చిత్తూరు జిల్లానే కాక రాయలసీమలోని చుట్టుపక్కల జిల్లాలు, నెల్లూరు జిల్లా, ఈ ప్రాంతమంతా కూడా లక్షల మంది అక్క చెల్లెమ్మలకు వాళ్ళ పాలకు రేటు వచ్చి ఆ అక్క చెల్లెమ్మల ముఖాలలో సంతోషం కూడా కనిపించే కార్యక్రమం కూడా జరుగుతుంది.